สบายดีกันยามเย็นพี่น้องเอ้ย มื้อนี้ก็เช่นเก่าเช่นเคยมาเข้าครัวอีกแล้ว มื้อนี้ก็สิเฮ็ดอาหารว่างให้ลูกชาย เพราะว่าส่วนหลายเนาะ เวลากินข้าวเที่ยงแล้ว ตกมาตอนเย็นประมาณ 4 โมง 5 โมงแลงหั้นนะ ส่วนหลายคนทางนี้เขาเจ้าจะให้เด็กๆ หรือว่าให้ลูกหั้นนะพี่น้อง ให้ลูกของตัวเองหั้นนะกินอาหารว่างว่าซั่นซะ มื้อนี้เมนูอาหารว่างข้อยนี่ก็สิเฮ็ดแพนเค้ก ส่วนผสมก็บ่มีหยังหลายเด้ มีกล้วย แล้วก็มีไข่ มีโยเกิร์ต แล้วก็มีอัน อีหยังก็ช็อกโกแลตที่แบบว่าอันเขาเจ้าเฮ็ดสำเร็จรูปมาแล้วหั้นน่ะเนาะพี่น้อง ช็อกโกแลตนี่ก็สามารถเอาใส่ขนมปอกขนมปังกินได้เลยว่าซั่นซะ แต่ว่าก็มื้อนี้บ่ได้ใส่น้ำตาลเด้อพี่น้อง อันประมาณว่าอันเน้นแบบว่ารสชาติแบบธรรมชาติ แต่ว่าโยเกิร์ตน่าจะมีน้ำตาลแด่หน่อยนึง แต่ว่าก็บ่เป็นหยังพี่น้อง มื้อนี้ก็จะเน้นแบบธรรมชาติแด่จักหน่อย มื้อนี้ก็คือเก่าหั้นล่ะเนาะ บ่ได้ไปเฮ็ดงานเฮ็ดการ ก็มีเวลาเฮ็ดกับข้าวกับน้ำให้ลูกได้ ทั้งอาหารเช้า ทั้งอาหารแบบว่าอาหารว่าง แล้วก็อาหารเย็น แต่ว่าตอนสวยลูกชายกินข้าวหรือว่ากินอาหารอยู่โรงเรียนพี่น้องก็ค่อนข้างจะสบายแด่เนาะ ถ้าหากว่าอันเป็นเมื่อก่อนก็จะกินข้าวอยู่บ้านย่าว่าซั่นซะ แต่ว่าช่วงนี้ก็มื้อสวยก็ หลังจากที่ว่าย่าบ่สบายเนาะ ก็บ่ได้ให้ลูกชายแบบว่ากินข้าวอยู่บ้านย่า ก็ให้ลูกชายกินข้าวอยู่โรงเรียนเลย จ่ายเป็นรายเดือนเอาพี่น้อง หลังจากที่แบบว่ารวบรวมผสมกันเข้าแล้ว มีกล้วย มีโยเกิร์ต แล้วก็อันมีไข่ แต่ว่าอันช็อกโกแลตนั้นข้อยบ่ทันได้ใส่เด้อพี่น้อง ข้อยจะใส่ตอนที่แบบว่าแพนเค้กเฮาฮ้อนๆอยู่หั้นน่ะเนาะ ข้อยจะใส่แบบว่าตอนที่ว่าแพนเค้กอยู่ในกระทะว่าซั่นซะ หลังจากรวมกันแล้วก็จะเอามาปั่นพี่น้อง ปั่นไปนี่ก็คิดไปว่าลืมหยัง ลืมหยัง ลืมหยัง แต่ว่าข้อยก็จะใส่แป้งอันข้าวโพดนำเด้อพี่น้อง ข้อยก็ใส่แป้งข้าวโพดประมาณสามบ่วงแกงนี่ล่ะ แต่ว่าเวลาข้อยเอาใส่ข้อยก็บ่ได้ถ่าย เพราะว่าหยัง จนว่าสิตักใส่หม้อแล้วพี่น้อง จั่งคิดพ้อได้ว่าลืมใส่อันแป้งข้าวโพด เห็นบ่ มันก็ค่อนข้างจะเป็นน้ำแด่หน่อยนึงเนาะ มื้อนี้ส่วนผสมก็ค่อนข้างจะบ่มีหลายอย่างเด้ ส่วนผสมมื้อนี้ก็ได้ก็ มีกล้วย มีไข่ มีนม แล้วก็มีโยเกิร์ต แล้วก็มีแป้งข้าวโพด แป้งข้าวโพดนี่แล้วแต่ว่าผู้ใดมักเข้มมักข้นเด้อพี่น้อง แต่ว่าข้อยนี่ใส่ประมาณสามบ่วงนี่ล่ะเนาะ สามบ่วงแกง ถ้าจำบ่ผิดเด้อ หน้าตานี่ก็บ่ได้งามปานใดเด้อพี่น้อง แต่ว่ากับความตั้งใจของแม่เนาะ ก็คิดว่ามันน่าจะโอเค แต่ว่ารสชาติออกมาค่อนข้างจะโอเคเลย โยเกิร์ตนี่ข้อยจะใส่โยเกิร์ตเป็นแบบของเด็กน้อยพี่น้อง ถ้าหากว่าผู้ใดมีโยเกิร์ตอยู่ในบ้านน่ะเนาะ มีโยเกิร์ตแบบใดก็สามารถเอามาประยุกต์ หรือว่าเอามาเฮ็ดตามใจได้ว่าซั่นซะ แล้วแต่ว่าจะใส่แบบใด เพราะว่าเอาแบบที่แบบว่าลูกชายตัวเองหั้นนะมักกินแบบใดพี่น้อง เพราะว่าลูกเฮาเนาะ เฮาก็ฮู้นะว่าลูกชายมักกินแบบใดว่าซั่นซะ แล้วข้อยกะจะเอาอันช็อกโกแลตที่แบบว่าเป็นกระปุกหั้นนะเนาะ มาใส่แบบนี้เลย หน้าตาก็บ่โอเคเด้ แต่ว่าก็แซ่บพี่น้อง เน้นคุณภาพ